హాయ్ హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారు అని అనుకుంటున్నా. సో ఇప్పుడు డెమోలో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. పదే పదే చెప్తూనే ఉంటా, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. సో ఈరోజు వీడియో ఏంటంటే కొంచెం డిఫరెంట్గా ఉంటుంది. ఒకే ఫోటోతో మొత్తం వీడియో ఎడిట్ చేద్దాం. సో బిట్ మార్క్ ఓపెన్ చేస్తే మొత్తం ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఒక్కటే ఫోటో యాడ్ చేద్దాం. దీనికి మీ ఇష్టం, వేరే వేరే ఫొటోస్ కూడా యాడ్ చేసుకోవచ్చు. నేను ఒకటే ఫోటో యాడ్ చేసి చూపిస్తాను. ప్లస్ ఐకాన్, మీడియా, మీ ఫోటో ఎక్కడ ఉంటే ఆ ఫోటో తీసుకోండి. నేను ఎగ్జాంపుల్ ఈ ఒక ఫోటో తీసుకుంటా. ఫోటోని ఇట్లా కరెక్ట్గా వచ్చేటట్టు చూసుకోండి. మధ్యలో పెట్టేసి దీన్ని లాస్ట్ వరకు చేసుకోండి ఫస్ట్. ఇప్పుడు బీట్ మార్క్లో కట్ చేద్దాం. సో బీట్ మార్క్ దగ్గర వచ్చి ఇట్లా ట్యాప్ చేసి మధ్యలో కట్ చేయాలి, అంతే. ఇక్కడ బీట్ మార్క్ దగ్గర వచ్చి ఈ ఫోటోని ట్యాప్ చేసి ఇక్కడ మధ్యలో ఈ యారో మార్క్ని టచ్ చేస్తే కట్ అయిపోద్ది. సేమ్ ప్రాసెస్ ఇది. బీట్ మార్క్ దగ్గర వచ్చి ఇలా కట్ చేయండి సింపుల్గా. ఒక్కటే ఫోటోతో ఈరోజు వీడియో. ఇలా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసేయండి ఫ్రెండ్స్. ఇలా కంటిన్యూగా చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ కట్ చేసి మళ్ళీ చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ ఈ విధంగా చేసుకున్నారు కదా, కట్ చేసి యాడ్ చేసుకున్నారు కదా. ఇప్పుడు షేక్ ఎఫెక్ట్ పెడదాం. సో బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే రెండే ఉంటాయి ఎఫెక్ట్, ఫస్ట్ ఎఫెక్ట్ అండ్ సెకండ్ ఎఫెక్ట్. సో ఇప్పుడు ఫస్ట్ కాపీ చేసుకోండి. ఫస్ట్ దానికి కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేద్దాం. మొత్తం కంప్లీట్ అయితే వీడియో మీకే అనిపిస్తుంది ఫ్రెండ్స్, చాలా ఎక్సలెంట్ వస్తుంది వీడియోనే ఉంటుంది. వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. సో ఇలా పెద్ద సైజ్ ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. చిన్న సైజ్ టూ ఫొటోస్ మధ్యలో వదిలేసి మళ్ళీ పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. పెద్ద సైజ్ ఫొటోస్ ఎక్కడ ఉంటాయో అక్కడ యాడ్ చేసుకోండి. ఇలా కంటిన్యూగా యాడ్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్ ఇలా యాడ్ చేసుకోండి. మళ్ళీ ఏంటంటే ఇటు లాస్ట్కి వస్తే ఈ 3 ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేయండి. ఇప్పుడు యాడ్ చేశారు కదా, అదే కంటిన్యూగా యాడ్ చేసుకున్నారు కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు చిన్న సైజ్ ఫొటోస్ వదిలేసాం కదా, ఆ ఫొటోస్కి యాడ్ చేయాలి, అంతే. ఇట్లా కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. మిస్ కాకుండా. కొంచెం లాగ్ అవుతుంది ఈ ఎఫెక్ట్, మెల్లగా చేసుకోండి. ఇలా కంటిన్యూగా చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. సో ఆల్మోస్ట్ ఎఫెక్ట్ లాస్ట్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది వీడియో. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. ఇంకొకటి ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయడం మర్చిపోవద్దు. అండ్ ఎలా అనిపించిందో కామెంట్లో చెప్పండి ఫ్రెండ్స్, నేను కూడా తెలుసుకుంటా మీకు ఎలా అనిపిస్తుందో వీడియో అని. సో వీడియోని ఖచ్చితంగా లైక్ చేసి కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.